బ్రేకింగ్ న్యూస్ చూస్తున్నాం. కోల్కతా నగరాన్ని రాత్రి భారీ ఈదురుగాలులు తీవ్రంగా ఇబ్బంది పెట్టాయి. ఈదురుగాలుల ధాటికి పలుచోట్ల చెట్లు కూలిపోయి విద్యుత్ వైర్లు తెగిపోయి ప్రజల మీద పడడంతో 8 మంది చనిపోయారు. సుమారు 30 మంది గాయపడ్డారు. సుమారు 100 కిలోమీటర్ల వేగంతో గాలులు వీచాయని రీజనల్ మెటియోరాలజికల్ డైరెక్టర్ జీకే దాస్ తెలిపారు. సుమారు 26 ప్రాంతాల్లో భారీ వృక్షాలు కూలిపోవడంతో పూర్తిగా ట్రాఫిక్ స్తంభించింది. ఇక సుమారు 2 గంటల పాటు మెట్రో ట్రైన్ సేవలు నిలిచిపోయాయి. ये इस चैनल में मना है। और बारिश बहुत तेज था और फिर एक लड़का भाग के आया था वहाँ से बेलूर बाजार से, उससे पूछे क्या हुआ तो वो बताया हमें कि ऐसा ऐसा हुआ है, गांच गिरा है और गांच गिरा है और बिजली माने तार गिर गया है गांच का और वहाँ पे 2 जन फंसा हुआ है। थोड़ा बारिश हल्का हुआ, हम लोग दौड़ के देखने आए तो देखे कि वहाँ पे पड़ा हुआ एक लड़की है 15-16 साल की। किस चीज में फंसी हुई थी? साइकिल में फंसी, साइकिल में थी। अच्छा, लड़की है एक 15-16 साल की और एक बुजुर्ग था, उसका उम्र होगा 65 के लगभग। तो आप लोग उस लड़की को लेके यहाँ लाए हैं? हम लोग दोनों को टोटो में लेके आ रहे हैं। अच्छा। टोटो वाला बोला कि बारिश से मेरा जो मोटर है वो काम नहीं करेगा, पूरा पानी भरा हुआ है। तो हम लोग बोले एक एक करके लेके भागते हैं। अच्छा। हम लोग इसको लेके बाइक से रेलवे हॉस्पिटल लेके आ गए, लिलुआ रेलवे हॉस्पिटल। क्या लग रहा है उसको देख के? क्या डेथ कर गई है? उसको लोग लग के तो ये डॉक्टर बोल रहे हैं, डॉक्टर को डॉक्टर ही ना देखें कि हम लोग अच्छा। थोड़ी देखें, और डॉक्टर बोल दिया कि ऑन द स्पॉट डेथ जाना जाए नहीं। और बारिश बहुत। కోల్కతా నగరాన్ని రాత్రి భారీ ఈదురుగాలులు తీవ్రంగా ఇబ్బంది పెట్టాయి. ఈదురుగాలుల ధాటికి పలుచోట్ల చెట్లు కూలిపోయి విద్యుత్ వైర్లు తెగిపోయి ప్రజల మీద పడడంతో 8 మంది చనిపోయారు. సుమారు 30 మంది గాయపడ్డారు. ఇక సుమారు 100 కిలోమీటర్ల వేగంతో గాలులు వీచాయని రీజనల్ మెటియోరాలజికల్ డైరెక్టర్ జీకే దాస్ తెలిపారు. సుమారు 26 ప్రాంతాల్లో భారీ వృక్షాలు కూలిపోవడంతో పూర్తిగా ట్రాఫిక్ స్తంభించింది. ఇక 2 గంటల పాటు మెట్రో ట్రైన్ సేవలు నిలిచిపోయాయి.